수고하셨습니다. 오늘 비 노래 안 하나요? 아, 당연히 하죠. 자, 끝곡, 비의 안녕이란 말 대신, 우리, 예. 와, 여기서 딱 보고 가는 거죠. 생쇼 립싱크를 여러분들 감상하시면서 저희 오늘 모든 순서 마치겠습니다. 아, 예. 여러분들, 안녕히 계십시오. 예. 피싸. 예. Come on, yo, come on. Who are you, P? This is your P, right? Put your hands up. Come on. Put your hands up. Come on. Put your hands up. Come on. 손 들어. Give it up, give it up, yo. Give it up, give it up, yo. Like this, come on, like this, come on, yo. 손 들어. Check it out, beat, come on. 무슨 말을 하려고 그러고 있니 도대체 무슨 말이길래 말을 못하니 말을 하면 혹시 내가 그만 울어버릴까봐 못하는 말 이러면 그게 사실이라면 그래 차라리 말을 하지마 그러면 내가 알아서 알아들을 테니 살짝 웃으며 돌아서줄 테니 네가 나의 곁을 떠나 다른 사람에게로 간다면 가면 네가 떠난다면 내 곁에 있는 것보다 다른 사람의 꿈이 좋다면 네가 좋다면 언제라도 좋으니 안녕이란 말 대신 작은 미소 하나만 주면 돼 그런데 너는 그냥 그런데 너의 그 예쁜 입에서 절대로 듣기 싫은 말이 몇 개 있어 잘 가 행복해 미안해 다른 사람이 생겨서 이해해 그래 그런 말들은 절대 듣기 싫어 가슴이 너무 아파 들을 수가 없어 미안해. 너를 너무 사랑하나봐 다른 사람이 이별은 생겼어. 뛰어넘고 싶나봐 예. 이별 장면이 없는 이별을 하고 싶어 이별의 말도 눈물도 난 너무 아파 어차피 너도 말을 하기 쉽지 않을 거고 아니. 나도 들으면서 분명히 울 거고 돈은 많아 네가 떠나는데 문제 많아 그리고 또 귀찮아 그래 제발 떠나 아무 말도 마라 난 괜찮아 그렇게 웃으면서 떠나 네가 나의 곁을 떠나 다른 사람에게로 간다면 네가 떠난다면 내 곁에 있는 것보다 다른 사람의 꿈이 좋다면 네가 좋다면 언제라도 좋으니 안녕이란 말 대신 작은 미소 하나만 주면 돼 그런데 너는 그냥 그런데 breakdown 마무리 난 네가